హలో అందరికీ. ఈరోజు నేను నా బర్త్‌డే అవుట్‌ఫిట్ చూపిస్తున్నాను. ఫస్ట్ అయితే ఈ బ్లౌజ్‌కి వెనకాల టెంపుల్ లాగా పెట్టారు. అండ్ ముందైతే నార్మల్ డిజైన్ ఇచ్చేసాను. అండ్ నెక్స్ట్ బాటమ్ వేర్ చూపిస్తున్నాను. అండ్ ఇదొచ్చేసి 3 లేయర్స్ ఏసారనమాట. నెట్ కింద నెట్ ఏపిచ్చాను. ఓన్‌గానే ఇది ఇలా డిజైన్ చేస్తే బావుంటుంది అని చెప్పేసి ఏపిచ్చుకున్నాను. అండ్ ఎలాస్టిక్‌తోని అంతా సెట్ చేశారనమాట. అండ్ 2 చున్నీస్ తీసుకున్నాను. ఏది సెట్ అవుతుందో తెలియక నాకైతే వైట్ సెట్ అయింది అనిపించింది. ఏంటంటే ఇది పెట్టడానికి రీజన్ కొందరు కన్‌ఫ్యూజన్‌లో ఉంటారు. అంటే స్టిచ్ చేపిస్తే బావుంటదా? బావుండదా? ఏ కలర్ తీసుకోవాలని. అందుకోసమే వాళ్ళకి యూజ్ అవుతుందని ఈ వీడియో పెడుతున్నాను. ఈ నెక్లెస్ వచ్చేసి నేను మీషోలో ఆర్డర్ చేశానండి. నా డ్రెస్‌కి చాలా పర్ఫెక్ట్ సెట్ అయిపోయింది కలర్ కూడా. ఇందులో కలర్స్ కూడా ఉన్నాయండి. వెంటనే ఆర్డర్ చేసుకోండి కావాలనుకునే వాళ్ళు. అండ్ ఫైనల్లీ నా అవుట్‌ఫిట్ అయితే ఇలా ఉంది.